హలో వ్యూవర్స్, నేను ఈరోజు మీకు ఎంతో టేస్టీగా ఉండే లెమన్ రైస్ ఎలా చేసుకోవాలో చూపిస్తాను. నేను లెఫ్ట్ ఓవర్ రైస్ తోటి ఇది చేశాను. ఇది చాలా టేస్టీగా ఉంటుంది. ఇంకా ఇది టిఫిన్ బాక్సెస్లోకి, ఉదయం టిఫిన్లోకి, లేకపోతే ఏదైనా సరే చాలా టేస్టీగా ఉంటుంది. ఎప్పుడు తీసుకున్నా చాలా ఇన్స్టెంట్గా అయిపోతుంది ఉంటుంది. ఒకసారి మీరు రెసిపీ ట్రై చేయండి, మళ్ళీ మళ్ళీ చేయాలనిపిస్తుంది. నేను ఒక కప్ రైస్ తీసుకున్నానండి. దానికి 5 నిమ్మకాయలు తీసుకున్నాను. ఫస్ట్ ఒకవేళ వేడిగా వండుకుంటే రైస్ చల్లారి పెట్టుకోవాలి. లేకపోతే లెఫ్ట్ ఓవర్ రైస్ అంటే అది ఆల్రెడీ చల్లారి ఉంటుంది కాబట్టి పర్వాలేదు. ముందుగా ఒక ఫ్రైయింగ్ ప్యాన్ పెట్టుకోవాలి. దానిలో సరిపడా నూనె తీసుకోవాలి. దానిలో కొన్ని పల్లీలు, కొంచెం శనగపప్పు, కొంచెం మినపప్పు, ఆవాలు, జీలకర్ర అన్నీ వేసుకుని బాగా వేపుకోవాలి. అవి వేగినాక కరివేపాకు వేసుకోవాలండి. తర్వాత 4 ఎండుమిరపకాయలు, 4 పచ్చిమిరపకాయలు వేసుకోవాలండి. ఇవి కూడా బాగా వేగినాక కొంచెం పసుపు వేసుకోవాలి. ఎందుకంటే పసుపు నూనెలో వేసుకుంటే పచ్చివాసన ఉండదు. ఈ విధంగా పోపు అంతా రెడీ అయినాక స్టవ్ ఆఫ్ చేసి అన్నంలో సరిపడా ఉప్పు మన టేస్ట్ తగ్గట్టుగా వేసుకున్నాక ఈ పోపు అన్నంలో కలిపేయాలి. ఇదంతా అన్నంలో వేసుకున్నాక మొత్తం అంతా ఒకసారి మిక్స్ చేసుకోవాలి. గింజలు లేకుండా లెమన్ జ్యూస్ తీసుకుని ఈ రైస్లో వేసుకుని మొత్తం ఒకసారి కలుపుకుంటే ఎంతో టేస్టీగా ఉండే లెమన్ రైస్ రెడీ అయిపోయిందండి. ఇది పిల్లలు, పెద్దవాళ్ళు అందరూ చాలా ఇష్టంగా తింటారండి. మీరు ఒకసారి ట్రై చేసి చూడండి, మీకు తప్పకుండా నచ్చుతుంది. థ్యాంక్ యూ.